기다리던 닭생식 오늘 도착했다요. 냉동실이 제 위장 같아요. 봄봄 에드온 너무 잘 먹어서 골고루 주문했어요. 춘향이 저녁밥 차려줄게요. 오늘 도착한 달꺼기 생식 넘날이 신선한 것 생선 줘볼 거예요. 기대. 탱실하네요. 맛나 보여요. 그리고 뼈는 닭 모가지. 이건 애미표 배숙이에요. 기침하지 말라고 2숟갈. 식섬은 봄봄 유기농 차전자피 파우더. 야채는 와일드킥 당근슨. 춘향이 봄봄 한 그릇 완성? 네, 맞아요. 오늘도 싹싹 김치